క్రీస్తునాథుని యందు ప్రియులగు సహోదరి సహోదరులారా, ఈ యొక్క యువతి యువకుల ప్రత్యేకమైనటువంటి వడకంలో మరి నాలుగవ రోజున మనమందరం కూడా ఈ రోజున దివ్య బలి పూజతో ప్రారంభించబోతున్నాము. ఈ యొక్క దివ్య బలి పూజలో పాల్గొనడానికి దివ్య కారుణ్య కేంద్రం తరపున మిమ్మల్ని అందరినీ కూడా ఆహ్వానిస్తూ యేసుక్రీస్తు నామంలో మీకు శుభములు తెలియజేసుకుంటున్నాము. ఈ యొక్క దివ్య బలి పూజలో ప్రత్యేకముగా ఈరోజు దివ్య బలి పూజకు స్పాన్సర్షిప్ అందించినటువంటి ఏ డివోటీ ఫర్ గాడ్స్ బ్లెస్సింగ్స్ అపాన్ ఫ్యామిలీ అండ్ బ్రైట్ ఫ్యూచర్ ఆఫ్ చిల్డ్రన్ అండ్ ఫర్ ప్రొటెక్షన్ ఆఫ్ ఫ్యామిలీ హీలింగ్ అండ్ డెలివరెన్స్ of mother in law and for good health of father in law and for parents and for most sacred heart of Jesus to radiate Jesus unconditional love through Father Benny's team yokka devotee mari vaari yokka vinnapalanu pratyekanga devuniki samarpinchukundam vaari istunnatundi sahayam dwara inka ento mandi devuni vaakkunu aalakinchetatundi avakasham kalpinchabadutunnadi alage ఈ యొక్క దివ్యపల్లి పూజలో ప్రత్యేకముగా ఫర్ గాడ్స్ మర్సీ అపాన్ ద డిపార్టెడ్ సోల్ ఆఫ్ భోగ మరియ కరుణ కుమార్ మాస్ అఫోర్డ్ బాయ్ భోగ ఆరోగ్యమైన ఫ్యామిలీ థ్యాంక్స్ గివింగ్ ఫర్ గుడ్ హెల్త్ అండ్ ఆల్ బ్లెస్సింగ్స్ అండ్ ఫర్ ద గుడ్ హెల్త్ ఆఫ్ పోప్ కార్డినల్స్ బిషప్స్ అండ్ ఆల్ ద క్లర్జీ అండ్ రిలీజియస్ అఫోర్డ్ బాయ్ గాద ఇన్నారెడ్డి అండ్ లూసీ రాణి థ్యాంక్స్ గివింగ్ మాస్ అఫోర్డ్ బాయ్ Albin Reddy and Parina family. For the departed soul of Sri U. Gregory Reddy and for eternal peace, mass offered by Vijaya Nirmala, Vijaya Rani and Arogyam families. For the departed soul of Dr. Didipya Reddy and for her eternal peace offered by Dr. Shauri Ramma and family members. Gregorian Mass for the departed soul of Golamari Balashav Reddy and for eternal peace Mass offered by Gada Joji Reddy and family. For God's protection, spiritual growth, bright future and success in exams to Gada Abhishek Reddy and Divya Jyosna, Mass offered by parents. For the departed soul of Ralapalli Krishna, Mass offered by Ralapalli Joseph and Pratima Lily. Thanksgiving Mass for all the blessings received and for grace of God and for the good health, spiritual growth and free from all bondages in the family and for career settlement of Shaumit, Mass offered by Allam Shaurilu and family. For God's grace upon Kolli Manideep to pursue MS in US and for complete healing of Kolli Mary Sujata from rheumatoid arthritis and for God's anointing upon Kolli Balaraju participating in 21 days fasting prayers mass offered by
family members. Ma suffered for the good health of all the family members and deliverance from hand pain to parents, healing of gland for husband, marriage proposal for brother, and for special intentions, Ma suffered by a devotee. For deliverance of Lavanya from all bondages, Ma suffered by a devotee. For the departed souls of N.S. Raja Reddy, N. Shekhar Reddy, N. Jyoti Kiranmai, Tanuganla Mareddy, Thomasamma, and for all the souls died of COVID, Ma suffered by M. Nirmala Reddy. For the good health of Satish Kumar, Ma suffered by family members. For God's blessings upon the plot and deliverance from all bondages and sanction of loan for construction, Ma suffered by BT and Delphin. For salvation of Madhulata and to believe Jesus, offered by Margarita and family. For the angelic protection and deliverance of Dr. Prasanna Raju and family. Thanksgiving Mass for all blessings and for special intentions of Prakash and Jyoti, Mass offered by Prakash and Jyoti. For the departed soul of Allam Sudhakar Reddy, Mass offered by Arogya Mary and family. Thanksgiving and for all the blessings, protection and strength to family and business, and for the soul of G. Elleshwar Rao, Mass offered by Jacinta, Rajiv, Laura and children. For God's blessings, protection, spiritual growth and bright future of children, Geetam and Monit, Mass offered by D. Vijay Kumar and Swarna. For safe delivery and good health of P. Suyesha Martina, Mass offered by P. K. Kumar and Prabhavati. For good health of T. Swarna Mary and Bhopal Reddy. And for good knowledge for children, Mass offered by T. Swarna Mary. For God's blessings and anointing upon Father Benny, Father Anil, Sister Banu, Sister Lucy and Brother Raja Reddy, Mass offered by a devotee from Dubai. For healing of M. Nageshwar Rao from liver problem and for deliverance from alcohol and for deliverance of Naresh from alcohol and drugs and for deliverance of all his friends and good health of Maria Rani in pregnancy and for blessings upon Lokesh Babu, Maunisha and Teja Babu and on Divine Mercy Center intercessors, Mass offered through St. Anthony by a family from Tanuku and Dubai. For change of heart and good education of Nikhil Raja Reddy, Mass offered by Nakshatramma. For good health and God's wisdom upon Narisetti, Bala Justin, Rohit and Rahul, and to participate in 5 days retreat, and for God's help in education and to get good results in exams, and for peace and unity in family, and for the departed souls of the family, Mass offered by Narisetti Sundar Raju and Sliva Thomasamma. Thanksgiving Mass for all the blessings upon Rajashekhar Reddy and Teja and God's help in studies and for good marriage proposals and for the departed souls of the family, Mass offered by a devotee. For forgiveness and repentance, spirit of fear, divine wisdom and knowledge for Mary Anandita Kumareddy, Anish Vaddi Reddy, Mary Ananya Kumareddy, Mass offered by Anu. For good health and protection of the family and for good health of animals and for the development of the business and for spiritual knowledge of Hasini and Harun, Mass offered by Bala and Prasanna. For good health and bright future of Varun and to perform well in BTech exams and for good health of Varsha and to get admission in God's will, Mass offered by Sister Banu. For studies of D. Maunika Grace and D. Sarika Grace and for family good health,
mass offered by D. Sarika Grace. For God's protection and blessings upon all the family members by a devotee. Thanksgiving to God and for family protection. Special blessings upon children, Jeevan Reddy, Saumika Reddy in their spiritual growth and studies, mass offered by Kasu Lily Mary and Anthony Reddy. For eternal peace to the departed souls of Pudota Sushila, Pudota Rayanna and Nagothu Balaraju, Gregorian mass offered by N. Anna Mary. Thanksgiving mass for all the blessings received and for the grace of God and for good health, spiritual growth and for the speedy recovery from cancer disease offered by T. Joji Reddy and family. For eternal rest to souls of all the people who died because of COVID-19, mass offered by Vijay Martin and Y. Shaurama. Thanksgiving mass offered for all the blessings received, mass offered by Sunita and Kenneth. For the forgiveness of sins and imploring blessings, mass offered by a devotee. For blessings upon all the agricultural works and all the fields, mass offered by Gade Anthony Reddy and Veronica. For the departed soul of Rosie Chiku on the occasion of 5th death anniversary, mass offered by family. For God's blessings, Holy Spirit gifts upon G. Ranjit Reddy on the occasion of birthday and to live in God's will and for special intentions, mass offered through the infant Jesus by Thomas Amma and family members. Thanksgiving and for business development and for good health and for children Ashwant and Sushma's education and wisdom and better future, mass offered by Garikapati Prasad, Manjula Rani family. For healing of Ratna Leela from spondylitis and infection in brain and swelling in the left hand, mass offered by Jagapati. For healing of Tumma Peter Joseph Reddy from cancer and healing of Bala Reddy from all injuries, mass offered by Jyoti. For blessings upon Lajisetti Simhachalam for her health and speedy recovery, mass offered by family. For God's blessings upon new house warming ceremony, mass offered by Raparthi Rajeshwari. Thanksgiving for all the blessings received on the occasion of 28th wedding anniversary of Tirumala Reddy, Shau Reddy and Anita, mass offered by Udumala Dominic Reddy and family members. For the souls of Mettu Anita, mass offered by Manjula and family. For the best spiritual life of children, P. Annie Priyanka, Praveen, P. Arvind Paul and deliverance of Mr. Praveen from alcohol, mass offered by family members. For good health and intentions of Balaram Babu, mass offered by Haridas. For good health and intentions of Kishore Kumar, mass offered by Haridas. For good health and intentions of Haridas, mass offered by Haridas. For good health of Joseph, mass offered by Haridas. For good health and intentions of Maheshwar Rao, mass offered by Haridas. For good Catholic marriage proposal to Meena, mass offered by Meena family members. For good health of all the family members and blessings upon Prashanti on the occasion of birthday, mass offered by D. Ramesh, Sharada, Amalobdhavi and Balaswami. For healing and speedy recovery of Bharati from COVID, mass offered by family members. For God's blessings upon St. John's Rosary Group on the occasion of first anniversary in ministry. For God's mercy and forgiveness of sins of Michael Xavier and family, mass offered by Michael Xavier and family members. For God's protection and mercy on Anita Lewis and family, mass offered by Anita Lewis and family members. For all the suffering souls in purgatory, mass offered by Celestina and family.
for good studies and bright future of Bala Pritam on the occasion of birthday mass offered by family, for good future and good studies of Gattu Rahul and Sunny Rohit, and God's help in today's exam mass offered by parents Gattu Vinay Kumar and Malati, for good health and protection of Advai and Bhavyaja, mass offered by Naveen family. యొక్క విన్నపాల కోసం మనం ప్రత్యేకంగా ఆ యొక్క దేవాదేవునికి సమర్పిస్తూ వారి కోసం ప్రార్థన చేద్దాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యం వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మా అన్నము మాకు నీటికి అనుగ్రహింపము. మా యొద్ద అప్పుబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపము. మమ్ము శోధన ఎందు ప్రవేశింపనివ్వక, కీడులో నుండి మమ్మ రక్షింపము. దేవవర ప్రసాదము చేత నిన్న మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భఫలముకు చేసి ఆశీర్వదింపబడిన వారుగానే పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్ములమైన మా కొరకు ఇప్పుడున్న మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లు ఇప్పుడును ఎప్పుడునో సదాకాలము మీకే స్తోత్రము మహిమ కలుగునుగాక. పితా పుత్ర పవిత్రాత్మ నామమునా ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తునాథుని అందు ప్రియులగు సహోదరి సహోదరులారా, మానవులుగా మనకందరికీ కూడా తెలిసినటువంటి విషయము, పాపము చేత పాపం అనేటువంటి స్వభావంలో జన్మించి అదే జీవితంలో జీవించేటటువంటి మానవులం మనము. అయినప్పటికీ ఈ యొక్క పాపపు స్వభావము నుండి, పాపపు స్థితి నుంచి మనం లేవనెత్తి దాసులుగా జీవిస్తున్నటువంటి మనలను స్వతంత్రులుగా చేసేటువంటి ఆ యొక్క ప్రభువు మన కోసం శిలువ మీద మరణాన్ని పొంది తన యొక్క జీవితాన్ని, తన యొక్క శరీరాన్ని, తన యొక్క రక్తాన్ని మన కోసం దారం పోశాడు, మన కోసం త్యాగం చేశాడు అని మనం వాక్యంలో నేర్చుకుంటున్నాము. మరి మనమందరము కూడా పాపము నుంచి బయటకు రావాలనే తపన మనలో ఎంత ఉన్నప్పటికీ మనం ఎన్నో సందర్భాల్లో పడిపోతూ ఉంటాము. తిరిగి ఆ యొక్క ప్రభు ఇస్తున్నటువంటి సహాయము చేత, ప్రభు వసగుతున్నటువంటి కృప చేత మనము లేవగలిగి మరొకసారి మంచి జీవితంలో జీవించడానికి ఎన్నో సందర్భాల్లో దేవుడు మనకు అవకాశాన్ని కలుగజేస్తున్నాడు. మరి అలాంటి పరిస్థితుల్లో జీవిస్తున్నటువంటి మానవులమైనటువంటి మనము ఎన్నో సందర్భాల్లో మనకు ఎదురవుతున్నటువంటి ఆ యొక్క శోధనను జయించడానికి మనకున్నటువంటి శక్తి బలము సరిపోదు అనేటువంటి ఒక విషయము మానవులుగా మనకందరికీ కూడా తెలిసినటువంటి విషయము. మరి మన యొక్క శక్తి మీద, మన యొక్క బలం మీద మనం ఆధారపడి జీవించినట్లయితే ఈ లోకంలో మన యొక్క ఎదురవుతున్నటువంటి ఆ యొక్క శోధనలలో మనం గురి అవుతుంటాం, పడిపోతుంటాము. మరి వాటిని జయించాలి అంటే, వాటిని ఎదుర్కోవాలి అంటే మనకు ఎప్పుడు కూడా దేవుని యొక్క అనుగ్రహము కృప అవసరము. మనం వాన నుంచి, ఎండ నుంచి సంరక్షించుకోవడానికి పలు విధముగా ఎన్నో పరికరాలను ఉపయోగిస్తుంటాము. అదే విధముగా మనం కరోనా వ్యాధి నుంచి దూరంగా ఉండటానికి మనం ప్రతిరోజు కూడా మాస్క్ ఉపయోగిస్తున్నాము. ఇలా మన జీవితంలో ఎదురవుతున్నటువంటి
ప్రతి ఒక్క శోధనలకు కష్టాలకు వాటిని ఎదుర్కోవడానికి మనకు కొన్ని పరికరాలు అవసరం, కొన్ని విషయాలు అవసరం. మరి ముఖ్యంగా దేవుని యొక్క కృప అనుగ్రహం మనకు అవసరం. ఈరోజంతా కూడా మనం ఈ యొక్క దినాన్ని మనం ప్రారంభించాము ఈ యొక్క దివ్య బలి పూజలో. మరి యొక్క దివ్య బలి పూజ అంతరం మనము సిస్టర్ భాను ద్వారా మనకు ఎదురవుతున్నటువంటి శోధనలు ఎలా జయించాలి, మనలో ఉన్నటువంటి ఆ యొక్క శోధనలను మనము ఎలా హ్యాండిల్ చేయాలి, వాటిని ఎలా మలుచుకొని దేవునితో సత్సంబంధాన్ని కలిగి జీవించాలి అనేటువంటి విషయం మీద మనం మొట్టమొదటి టాక్లో వింటున్నాము. అదే విధముగా రెండవ టాక్లో బ్రదర్ రాజారెడ్డి గారు మనతో పంచుకోబోతున్నారు పాపము, క్షమాపణ, అలాగే పశ్చాత్తాపము. మనం చేస్తున్నటువంటి ఈ యొక్క పాపము ద్వారా మనం ఎలా పశ్చాత్తాపడి మరొకసారి దేవుని నుంచి క్షమాపణ పొందుకొని తిరిగి దేవునితో ఐక్యం కావాలి అనేటువంటి ఆ యొక్క కోరికతో మనం జీవించినట్లయితే ఒక క్రైస్తవుడిగా క్రైస్తవరాలుగా మనం అందరము కూడా ఒక మంచి జీవితాన్ని జీవించగలుగుతాము. కానీ మనం ఈ యొక్క మానవ ప్రక్రియలో జీవిస్తున్నప్పుడు కేవలం పాపం వరకు చేస్తున్నాము, ఆ తరువాత దేవునికి మానవునికి జరిగినటువంటి ఏర్పడినటువంటి ఆ యొక్క దూరాన్ని మనం దగ్గర చేయడానికి ప్రయత్నం చేయము. ఆ యొక్క పాపం చేశాం కదా, మరి పాపంలోనే మనం మునిగిపోతూ వెళ్తూ ఉంటాము. మరి ఆ యొక్క దూరాన్ని మనం పూర్తి చేయాలన్నా మరొకసారి దేవునికి దగ్గర కావాలన్నా మనకు కావాల్సినది పశ్చాత్తాపడం, పడడం, అలాగే దేవుని నుంచి క్షమాపణ పొందుకోవడం. అందుకే ప్రతి నిత్యము కూడా ప్రతి దివ్య బలి పూజలో కావచ్చు, మనం దివ్య సప్రసాదాన్ని స్వీకరిస్తున్న సమయంలో కావచ్చు, మనం పాప సంకీర్తన జపం చెప్తూ ఉంటాం, ఉత్తమ మనస్తాపత్యం చెప్తూ ఉంటాం, దేవునితో క్షమాపణ అడుగుతూ ఉంటాం. ప్రభువా, నేను ఎన్నో విధాలుగా ఆలోచన విధముగా నా యొక్క చేతుల ద్వారా, నా యొక్క చేష్టల ద్వారా, నా యొక్క మాటల ద్వారా, నా యొక్క తలంపుల ద్వారా ప్రతి నిత్యము కూడా దేవునికి నాకు దూరం ఏర్పడుతుంది. ప్రభువా, ఆ యొక్క దూరాన్ని తీసివేయండి, నాకు క్షమాభిక్షను దయచేసి మరొకసారి నీ యొక్క బిడ్డగా నన్ను స్వీకరించండి అనేటువంటి ఆలోచనతో మనం దివ్య బలి పూజలో మనం క్షమాపణ అడుగుతూ ఉంటాం. తదుపరి దేవుని యొక్క శరీరాన్ని, రక్తాన్ని స్వీకరిస్తూ ఉంటాం. మరి ప్రతి నిత్యము కూడా మనలో ఉన్నటువంటి ఆ యొక్క కోరికను మనం వెలిగిస్తూ ఉండాలి. అలా వెలిగించాలి అంటే మనము మనకు ఎదురవుతున్న శోధనలు ఎలా జయించాలి అనేటువంటి విషయం మీద సిస్టర్ భాను గారు మనకు పంచుకోబోతున్నారు. అలాగే మనకు ఎదురవుతున్న ఈ యొక్క పాపము ద్వారా మనం పశ్చాత్తాపడి ఎలా క్షమాభిక్షను దేవుని నుంచి కోరుకోవాలి అనేటువంటి విషయాన్ని మీద బ్రదర్ రాజారెడ్డి గారు పంచుకోబోతున్నారు. మరి చివరిగా రాత్రిన ఫాదర్ బెన్నీ గారు ఆరాధనలో అంతరంగిక స్వస్థతను గురించి మనతో పంచుకోబోతున్నారు. మనం అందరం కలిసి ఈరోజంతా కూడా దేవునిలో జీవితాన్ని గడపాలని, మరి ముఖ్యంగా ఈ యొక్క యువతి యువకులకు ప్రత్యేకమైన వడకములో యువతి యువకుల కోసం ప్రార్థన చేద్దాం. తప్పుద్రోవలో పడి తెలిసి తెలియక పాపంలో జీవిస్తున్నటువంటి యువతి యువకులు ప్రతి ఒక్కరూ కూడా వారు చేస్తున్నటువంటి పాపం ఎలాంటిదైనా సరే దేవుడు వారికి క్షమాభిక్షను దయచేసి ఒక నూతన జీవితాన్ని ఈరోజు దయచేయాలని, మనమందరము కూడా మానవులుగా దేవునికి దూరం అయిపోతుంటామని, అలాగే దేవుని యొక్క ప్రేమను గుర్తించక మనము మన యొక్క సొంత దారిలో నడుస్తూ ఉంటామని, కానీ దేవుని యొక్క కృప ద్వారా మనము దేవునిలో జీవించాలనేటువంటి తలంపుతో ఈ యొక్క పాట ద్వారా మనం చేసినటువంటి పాపములను మనము దేవునికి సమర్పిస్తూ ప్రభువు నుంచి పాపక్షమాపణను కోరుకుందాం. నను చేరదీయుమా,
దైవమా నను చేరదీయుమా నా ప్రాణమా నా సర్వమా నా బ్రతుకు జీవమా నా ప్రాణమా నా సర్వమా నా బ్రతుకు జీవమా యేసువా నా దైవమా నను చేరదీయుమా ఎన్నో సందర్భాల్లో దేవుని ప్రేమను గుర్తించక మనకిష్టం వచ్చినట్లు నడిచి ఉంటాం, పాపంలో మునిగిపోయి ఉంటాము, చీకటి బ్రతుకుల్లో జీవించి ఉంటాము. కానీ ఆ యొక్క ప్రభు నుంచి పాపము దోషం అన్నీ కూడా మన్నించమని అడుగుదాం. నీ ప్రేమను గుర్తించక నా సొంత దారిలో నడిచాను నేను, పాపములో మునిగిపోయి పరమాత్మ నిన్ను మరిచాను నేను. నీ ప్రేమను గుర్తించక నా సొంత దారిలో నడిచాను నేను, పాపములో మునిగిపోయి పరమాత్మ నిన్ను మరిచాను నేను. చీకటి బ్రతుకుల వెలుగై రావా, పాపము దోషము మన్నించరావా. చీకటి బ్రతుకుల వెలుగై రావా, పాపము దోషము మన్నించరావా. యేసువా నా దైవమా నను చేరదీయుమా, యేసువా నా దైవమా నను చేరదీయుమా. ఈ యొక్క జీవితంలో జీవిస్తున్నప్పుడు ప్రేమైన సహోదరి సహోదరుడా, లోకమే సమస్తమని అంతా కూడా సర్వమని మనం భావిస్తూ ఉంటాం. కానీ పరలోకంలో దేవుడిస్తున్నటువంటి ఆ యొక్క రాజ్యానికి మనము అర్హతను కోల్పోతున్నాం. అందుకని ప్రభు నుంచి విడనాడినటువంటి మనము మరొకసారి దేవునితో ఆ యొక్క సంబంధాన్ని ఏర్పరచుకొని జీవిద్దాం. ఈ లోకమే సర్వమని సమస్తము నా సొంతమని, లోకముతో స్వార్థముతో లోకేశ నిన్ను విడనాడినాను. ఈ లోకమే సర్వమని సమస్తము నా సొంతమని, లోకముతో స్వార్థముతో లోకేశ నిన్ను విడనాడినాను. చీకటి బ్రతుకుల వెలుగై రావా, పాపము దోషము మన్నించరావా. చీకటి బ్రతుకుల వెలుగై రావా, పాపము దోషము మన్నించరావా. యేసువా నా దైవమా నను చేరదీయుమా, యేసువా నా దైవమా నను చేరదీయుమా. నా ప్రాణమా నా సర్వమా నా బ్రతుకు జీవమా,
నా ప్రాణమా నా సర్వమా నా బ్రతుకుకు జీవమా నా బ్రతుకుకు జీవమా నా బ్రతుకుకు జీవమా సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక ప్రభువా దయచూపుము క్రీస్తువా దయచూపుము క్రీస్తువా దయచూపుము ప్రభువా దయచూపుము ప్రభువా దయచూపుము ప్రార్థించుదము సర్వశక్తిగల నిత్య సర్వేశ్వరా మీ కుమారుడు పునీత మాత గృహమునందు అతిథి మర్యాదలను సంతోషముతో స్వీకరించెను ఆమె విజ్ఞాపన ప్రార్థన సహాయమున మేము మా సహోదరి సహోదరులందు క్రీస్తును విశ్వాస పాత్రముగా సేవించుచు స్వర్గాలయములోనికి నీచే ఆహ్వానింపబడుటకు అర్హులము అగుదుముగాక మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము మొదటి పట్టణము నిర్గమకాండము 40 పవిత్ర వచనములు 16-21 మరియు 36-38 వరకు ప్రభు ఆజ్ఞాపించినట్లే మోషే సమస్తమును నెరవేర్చెను. ఇశ్రాయేలీలు ఐగుప్తు నుండి బయలుదేరిన 2వ ఏటి 1వ నెల 1వ రోజున గుడారము కట్టబడెను. మోషే గుడారమును నిర్మించెను. అతడు దాని దిమ్మలను చట్రములను అడ్డుకర్రలను కంబములను నెలకొల్పెను. ప్రభు ఆజ్ఞాపించినట్లే అతడు గుడారం మీద బట్టలను కప్పి వాని మీద కప్పు వేసెను. అతడు 10 ఆజ్ఞల పలకలను కొనివచ్చి మందసంలో పెట్టెను. ఆ మందసము ఉంగరములలో మూతకర్రను దూర్చి దానిమీద కరుణ ఫలకను బిగించెను. మందసమును గుడారమున నుంచి దాని ముందుట తేరను అమర్చెను. ఈ రీతిగా అతడు ప్రభు ఆజ్ఞాపించినట్లే మందసమును ఇతరుల కంట పడనీయడాయెను. మేఘము గుడారం మీద నుండి పైకి లేచినప్పుడు గాని ఇశ్రాయేలీయులు ఒక విడిది నుండి మరొక విడిది ప్రయాణము కట్టెడివారు. మేఘము పైకి లేవనిచో వారు విడిది నుండి కదలేడివారు కారు. అది పైకి లేచినంత వరకు కనిపెట్టుకొని ఉండేది వారు. పగలు ప్రభు మేఘము గూడారంపై నిలిచేడిది. రేయి ఆ మేఘం నుండి నిప్పు వెలిగించేడిది. ఇశ్రాయేలీయులు విడిది నుండి విడిది ప్రయాణం చేసినంత కాలం ఆ మేఘము ఆ నిప్పు చూచుచునే ఉండిరి. ఇది ప్రభువాక్కు. సర్వేశ్వరునికి వందనములు. ఎవరికి నేను భయపడను, దేనిని చూచియు భయపడను. ప్రభువే నాలో జీవింపగా ఎవరికి నేను భయపడను,
దేనిని చూచియు భయపడను. ప్రశాంతంగా ఉండువో మనస, ప్రభువే మనకు ఆశ్రయము, ప్రశాంతంగా ఉండువో మనస. అఖండ దీపం నాకున్నది, కాపాడు హస్తం నాకున్నది. అఖండ దీపం నాకున్నది, కాపాడు హస్తం నాకున్నది. హల్లెలూయా. ప్రభువు మీతో ఉండునుగాక, మీ ఆత్మతోను ఉండునుగాక. పునీత లూకా గారు వ్రాసిన సువిశేషములోని భాగము. ప్రభువా మీకు మహిమా కలుగునుగాక. లూకా సువార్త 10వ అధ్యాయము పవిత్ర వచనములు 38-42 వరకు. వారు ప్రయాణము చేయుచుండా యేసు ఒక గ్రామమునకు వచ్చెను. అచట మార్తా అను ఒక స్త్రీ ఆయనను తన ఇంటికి ఆహ్వానించెను. ఆమెకు మరియా అను ఒక సోదరి కలదు. ఆమె ప్రభువు పాదముల చెంత కూర్చుండి ఆయన బోధలు వినుచుండెను. మార్తా పెక్కు పనులతో సతమతమగుచు ఆయన వద్దకు వచ్చి, ప్రభు, నా సోదరి పనులన్నీ నాపై వదిలి మీ చెంత కూర్చొని ఉండుట మీరు గమనించుట లేదా? నాకు సహాయము చేయుటకు ఆమెను పంపుడు అనెను. అందుకు యేసు, మార్తా మార్తా, నీవు ఎన్నో పనులను గూర్చి విచారించుచు ఆతురత పడుచున్నావు, కానీ అవసరమైనది ఒక్కటే. మరియా ఉత్తమమైన దానిని ఎన్నుకొనినది, అది ఆమె నుండి తీసివేయబడదు అని సమాధానమిచ్చెను. ఇది క్రీస్తుని సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. సువిశేష పఠనం ద్వారా మన పాపము క్షమింపబడునుగాక. ఆత్మీయ కానుక ప్రియ యేసయ్యా, ఆశీర్వదించుము యేసయ్యా, ఆత్మీయ కానుక ప్రియ యేసయ్యా. ఆత్యంతరహితుడా నీ ప్రేమలో శోభిల్ల చేయుమ నీ సేవలో. ఆద్యంతరహితుడా నీ ప్రేమలో శోభిల్ల చేయుమ నీ సేవలో. వర్ధిల్ల చేయుమ నీ చిత్తములో. ఆశీర్వదించుము యేసయ్యా,
ఆత్మీయ కానుక ప్రియ యేసయ్యా ఆశీర్వదించుము యేసయ్యా ఆత్మీయ కానుక ప్రియ యేసయ్యా. సహోదరి సహోదరులారా, నేనును మీరు అర్పించుచున్న ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి అంగీకారం అన్నట్లా ప్రార్థింపుము. ప్రభు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనముల కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనముల కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరింతురుగాక. ఓ ప్రభువా, నీవు పునీత మార్తలో నెరవేర్చిన మహాకార్యములను ప్రకటించుచు మేము నీ వైభవమును దీనతతో ప్రార్థించుచున్నాము. ఆమె భక్తితో నిన్ను పూజించిన తీరు మీకు ప్రీతికరమైన విధముగా, బాధ్యతాయుతమైన మా సేవలు మీకు అంగీకృతమగునుగాక. మా క్రియలు నీ అనుగ్రహమును పొందునుగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము, ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పుము. ప్రభువు వైపు త్రిప్పియున్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవా, పావన పిత, సర్వశక్తిగల నిత్య సర్వేశ్వరా, మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞత వందనములు మా ప్రభువైన క్రీస్తు ద్వారా చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. ఏలయనా, నీవు నీ పునీతుల అద్వితీయమైన విశ్వాసము పవిత్రమైన సాక్ష్యము ద్వారా నీ శ్రీసభను నిరంతర ఒక నూతన శక్తితో ఫలప్రదము గావించుచున్నావు. ఈ విధముగా మా మీద మీకు గల ప్రేమకు స్పష్టమైన సంకేతమును దయచేయుచున్నావు. నీ రక్షణ పరమ రహస్యములు పరిపూర్తి అగునట్లు వారి మహాదర్శము మాకు ధైర్యమునసగుచున్నది. భక్తిమంతమైన వారి ప్రార్థనములు మా చేయుదములందు సహాయపడుచున్నవి. కావున దూతలాతి దూతల సమేతమున నీ పునీతుల బృందములతో ఏకమై మేము నిరతము నిన్ను స్తుతించుట ఎట్లనగా. దళాధిపతి అయిన సర్వేశ్వరుడు, పవిత్రుడు, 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 పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసానా. ప్రభువు నామము నవీం చేయువాడు ధన్యుడు. మహోన్నతమున హోసానా. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క పవిత్రమైన సమయంలో ఈరోజు దివ్య పల్లు పూజకు స్పాన్సర్షిప్ అందించినటువంటి ఒక డివోటీ వారు అందించిన విన్నపాన్ని ఈ యొక్క ఆపద రాష్ట్రంతో సమర్పించి వారి కోసం, వారి కుటుంబం కోసం ప్రత్యేక విధముగా ప్రార్థిద్దాం. అదే విధముగా ఈరోజు విన్నపాలను సమర్పించినటువంటి, పూజకు సమర్పించే ప్రతి ఒక్కరికి కూడా దేవునికి సమర్పిస్తూ వారి కోసం ప్రార్థన చేద్దాం. పావన పిత, నీవు నిక్కముగా పవిత్రుడవు, నీ సృష్టి అంతయు నిన్ను స్తుతించుటయుక్తము. ఏలయనా, మీ కుమారుడును మా ప్రభువునైన యేసుక్రీస్తు ద్వారా పవిత్రాత్మ ప్రభావం వలన సమస్తమునకు జీవము పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాద్యంతము సూర్యోదయము నుండి సూర్యాస్తమము వరకు మీ నామమునకు నిర్మలమైన బలిని అర్పించుటకై ప్రజల నిరతము పిలచుచున్నావు. కావున ఓ ప్రభువా, ఈ కానుకలను మీ సముఖమునకు
తెచ్చియున్నాము. పవిత్రాత్మ ద్వార వీనిని పవిత్రపరచ బ్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతని ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చనను నెరవేర్చుచున్నాము. అతడు అప్పగింపబడిన రాత్రి అప్పము నందుకొని మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకి చూచూ ఇట్లా నేను మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. విధముగానే భోజనానంతరము పాత్రము నందుకొని మరల మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచూ ఇట్లా నేను మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై దారవూయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరలా వచ్చే వరకు వేచి ఉందము. కనుక తండ్రి, నీ కుమారుని రక్షణాయుతమగు శ్రమలను అద్భుతమైన ఉత్థానమును మోక్షారోహణము స్మరించుచు అతడు మరలా వేంచేయునని ఎదురుచూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో మీకు అర్పించుచున్నాము. మీ పవిత్ర శ్రీసభ యొక్క కానుకను ప్రీతితో వీక్షింప బ్రతిమాలుచున్నాము. తన మరణము ద్వారా మమ్ము నీతో సఖ్యపరిచిన మీ కుమారుని బలిని స్వీకరింపుము. మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని యందు ఏక శరీరము ఏక మనస్సు కలిగి ఉండునట్లా దయచూపుము. అతను మమ్ము మీకు నిత్యార్పణముగా రూపొందించునుగాక నీవెన్నుకున్న పుణ్యాత్మలతోనూ ముఖ్యముగా పవిత్ర కన్యయు దేవమాత అయిన మరేమాతతోనూ ధన్యులైన మీ అపోస్తులతోనూ వేదసాక్షులతోనూ పునీత మార్తమ్మ గారితోనూ పునీత అర్నాల్డ్ జాన్సన్ పునీత జోసెఫ్ ఫెనాడమెట్స్ గారితోనూ సకల పునీతులతో పాటు మమ్మును మోక్ష భాగ్యమునకు వారసులు చేయుము. ఏలయన వీరి విజ్ఞాపన ప్రార్థనల నిరవధిక సహాయంపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా, మమ్ము నీతో సఖ్యపరిచి ఈ బలి లోకమంతటికీ శాంతిని శ్రేయస్సును ప్రసాదించినట్లు బ్రతిమాలుచున్నాము. ఈ లోకమున యాత్ర చేయు మీ శ్రీసభను మీ సేవకుడుగు మా ఫ్రాన్సిస్ జగద్గురువును మా పూల అంతోని పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులందరినీ నీవు సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును ప్రేమయందును దృఢపరుపుము. నీ చిత్త ప్రకారము మీ సముఖమున చేరియున్న ప్రజల మనవులను ఆలకింపుము.
దయగల తండ్రి, నాలుగు దశల చెదిరి ఉన్న మీ బిడ్డలందరినీ కనికరించి మీతో ఐక్యపరచుకొనుము. చనిపోయిన మా సహోదరి సహోదరులను నీ ప్రేమయందు ఈ లోకమును వీడిన వారందరినీ దయతో నీ రాజ్యములో చేర్చుకొనుము. మేమును అచ్చడ చేరి మీ మహిమను వీక్షించుచు నిత్యానందను పొందుదుముగాక. మా ప్రభువైన క్రీస్తు ద్వారా మనవి చేయుచున్నాము. అతని ద్వారా నీవు సకల మేలులను లోకమునకు దయచేయుచున్నావు. క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తు నందు సర్వశక్తి గల పితైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగును గాక. గౌరవ మహిమలు కలుగును గాక. మన యొక్క ప్రభు మనకు నేర్పించినటువంటి ఆ యొక్క పరలోక ప్రార్థనను భక్తితో ప్రార్థించుదాం. పరలోకమందున మా యొక్క తండ్రి, మీ నామం పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపము. మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపము. మమ్మ శోధన ఎందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్మ రక్షింపము. ప్రభువా, అన్ని కీడుల నుండి మమ్మ రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము. మీ దయానుగ్రహం వలన పాపము నుండి మమ్మ విముక్తుల్ని చేసి అన్ని కలతల నుండి సర్వదా కాపాడము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తులతో వచించిన ప్రభు అయిన యేసువ, మా పాపం లెక్కింపక నీ శ్రీసభ విశ్వాసమును వీక్షింపుము. మీ చిత్త ప్రకారము మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించి ప్రభువా మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకము యొక్క పాపములను పరిహరించు ప్రభు. ఈ యొక్క గొర్రెపిల్ల విందుకు పిలువబడిన మనమందరము ధన్యులము. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ మీరు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. క్రీస్తు శరక్తమును నిత్య జీవనకు మనల్ని కాపాడును కాక. ఆమేన్. రాజా ఓ ప్రేమావతార రూపా, అంచెలులో గైకొను మా దేవా, అంచెలులో గైకొను మా దేవా. ఓ క్రీస్తు రాజాతి రాజా,
అందులోనా నీ పాలుగొనగా నా కర్హతేది నీ కరుణేగాక నీ విందులోనా నీ పాలుగొనగా నా కర్హతేది నీ కరుణేగాక భయభీతి అమరా బహుభక్తి పరుణ చెనుదింతు స్వామి నిన్ను స్వీకరింప భయభీతి అమరా బహుభక్తి పరుల చెనుదింతు స్వామి నిన్ను స్వీకరింప ఓ క్రీస్తు రాజాతి రాజా ఓ ప్రేమావతార రూపా అంజనులు గైకొను మా దేవా అంజనులు గైకొను మా దేవా ఓ క్రీస్తు రాజాతి రాజా. Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తునాథునియందు ప్రియులగు సహోదరి సహోదరులారా, ఈ యొక్క దివ్య బల పూజకు కావలసినటువంటి స్పాన్సర్షిప్ అందించినటువంటి ఆ యొక్క ప్రత్యేకమైన కుటుంబమునకు ఏ డివోటీ తన యొక్క ఉద్దేశాలు నెరవేరబడాలని మీరు చేస్తున్నటువంటి సహాయము సహకారం ద్వారా ఎంతోమంది దేవుని యొక్క వాక్కును వినగలుగుతున్నారు. అలాగే జరుగుతున్నటువంటి వడకాలు పూజలు ఆరాధనలన్నీ కూడా చూడగలుగుతున్నారు. అందుకనే మీకు ప్రత్యేకమైనటువంటి కృతజ్ఞతలు. దేవుడు మిమ్మల్ని ఆశీర్వదించునుగాక. అలాగే ప్రేమైన సహోదరి సహోదరులారా, ఈరోజు జన్మదినాన్ని జరుపుకుంటున్న వారు, అలాగే వివాహ వార్షికోత్సవాన్ని జరుపుకుంటున్న వారందరికీ కూడా ప్రత్యేకమైనటువంటి శుభాకాంక్షలు దివ్యకారుణ్య కేంద్రం తరపున మీకు తెలియజేయాలనుకుంటున్నాము. అలాగే ఈ యొక్క వడకంలో పాల్గొంటున్న వారందరూ కూడా ఇంకా ఎంతోమంది దేవుడు మీకు ప్రేరేపణ కలిగించినట్లయితే మీ యొక్క సహాయం ద్వారా మాకందరికీ కూడా తోడ్పడగలరని, మీరు కూడా దేవుని యొక్క పరిచర్యలో భాగస్థులు పొందుకునే అవకాశం కల్పించబడినది. ప్రేమైన సహోదరి సహోదర, పూజ అనంతరము మనము పాపము క్షమాపణ పశ్చాత్తాప అనేటువంటి విషయం మీద బ్రదర్ రాజారెడ్డి గారు వాక్య సందేశాన్ని ఇవ్వబోతున్నారు. తదుపరి మనకు ఎదురయ్యే శోధనలు ఎలా జయించగలగాలి అనేటువంటి విషయం మీద భాను సిస్టర్ గారు మనకు వాక్యాన్ని పంచబోతున్నారు. చివరిగా ఇన్నర్ హీలింగ్ అంతరంగిక స్వస్థత అనేటువంటి ఆరాధన ఫాదర్ బెన్నీ గారు నడిపించబోతున్నారు. ఈరోజు జరగబోయే ప్రతి కార్యము కూడా దేవుని యొక్క చిత్తం ప్రకారం నడిపించబడాలని మనం అందరం కలిసి ప్రార్థన చేసుకుందాం. ప్రార్థించుదము. సర్వశక్తి గల ఓ సర్వేశ్వరా, మేమిప్పుడు లోకునిన నీ జనితైక కుమారుని పవిత్ర శరీర రక్తములు పతనమైన ఈ లోక వ్యామోహముల నుండి మాకు విముక్తిని కలిగించునుగాక. పునీత మార్త సద్భక్తిని అనుసరించుచు మేము ఈ లోకమందు నిన్ను నిజమైన ప్రేమతో సేవించుదుముగాక. పిదప స్వర్గమందు నిన్ను ప్రత్యక్షముగా చూచి సంతోషించినట్లు అనుగ్రహింపుము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. సర్వశక్తిగల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మదేవుడు మనలందరినీ ఆశీర్వదించి కాచి కాపాడుదురుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. మే గాడ్ బ్లెస్ ఆల్ ఆఫ్ యూ అండ్ హ్యావ్ ఎ గుడ్ డే. యేసుని ప్రతి క్షణ స్తుతించెదము.
కృతజ్ఞత ప్రతిక్షణ స్తుతి చేదము ఆశ్చర్యకరుడు ఆలోచనకర్త ఆదుకునే తండ్రి మన ప్రభు ఆశ్చర్యకరుడు ఆలోచనకర్త ఆదుకునే తండ్రి మన ప్రభు కృతజ్ఞత స్తోత్రముతో యేసుని ప్రతిక్షణం స్తుతించెదము కృతజ్ఞత స్తోత్రముతో యేసుని ప్రతిక్షణం స్తుతించెదము గోడలు అడ్డు వచ్చినా యేసుని ముందుండును ఎరికో గోడలు అడ్డు వచ్చినా యేసుని ముందుండును పాడెదము స్తుతించెదము గోడలు కూల్చెదము పాడెదము స్తుతించెదము గోడలు కూల్చెదము కృతజ్ఞత స్తోత్రముతో యేసుని ప్రతిక్షణం స్తుతించెదము కృతజ్ఞత స్తోత్రముతో యేసుని ప్రతిక్షణం స్తుతించెదము